뉴욕시 허드슨 리버 뉴버그 근처에 새로운 송수로 터널 공사가 시작됩니다. 이 공사는 델라웨어 송수로에서 누수 현상이 발견됨에 따라 추진되는 것입니다. 박소현 기자입니다. 뉴욕시 수도 공급을 도와줄 송수로 터널이 허드슨강 근처에서도 생길 예정입니다. 뉴욕시 환경보호국은 2.5마일의 관련 우회 터널 공사를 시작하겠다고 지난 8일 발표했습니다. 이날 발표에서 관계자는 새로운 수도강 공급 시스템을 개선하기 위해 허드슨 리버 뉴버그 근처에 새로운 송수로 터널을 약 600피트 굴착하겠다고 말했습니다. 현재 뉴욕 업스테이트에 위치한 델라웨어 송수로는 캐스킬 산맥에 있는 4개의 저수지에서 하루 약 5억 갤런의 물을 뉴욕시로 보내고 있습니다. 이렇듯 델라웨어 송수로에서 뉴욕시의 수돗물 절반 이상을 제공하고 있지만 최근 이 송수로에서 하루 35만 갤런의 물이 누수되는 것으로 나타났습니다. 이에 환경보호국이 송수로 보수 사업을 시작했고 이번 우회 터널 공사는 이 대형 보수 사업의 일환입니다. 이번 프로젝트는 10억 달러가량 투입되며 약 6년간에 걸쳐 이뤄질 전망입니다. KBTV 박소연입니다.